ผมคงจะอยู่นิ่งดูดายไม่ได้แล้ว ผมไม่ได้มาอยากได้เงิน 20 ล้านหรอกครับ แต่คุณไม่รักษากติกา คุณเอาเงินใช้ไปเช็คฟรีๆ 2 ล้านแล้วยังมาแหลมใส่เขาอีก ทำไมไม่รักษากติกา ไม่รักษาข้อตกลงคำพูดนะ ทำให้ผมนอนไม่หลับ ทำให้ผมต้องมากินยาวิตามินบี วิตามินซี วิตามินดี ต้องให้ผมมาซื้อกินไข่อะไรเนี่ย เป็นก้อนเป็นแก้น ทำให้ผมต้องมาบำรุงสายตาผม ต้องให้ผมเหนื่อยหน่ายกับเนี่ย ผมก็มีค่าตกใจเหมือนกันนะ จะมีแต่ค่าเสียใจ ตอนนี้ผมมีค่าตกใจแล้วก็ค่ายาบำรุงร่างกายผมอีก นอนน้อยอีก จากที่นอนน้อยอยู่แล้วก็ต้องมานอนน้อยน้อย แล้วจากที่นอนน้อยน้อยก็จนนอนไม่หลับแล้วก็ไม่ได้นอนอีก เนี่ย ผมต้องมีค่ายาผมอีกเนี่ย ค่ายาผมก็แพงแพงนะครับ รวบรวมได้ก็น่าจะประมาณ 20 ล้านเบื้องต้น แล้วก็อีก 50 ล้านอีกนะครับ มันต้องมาเยียวยา ชื่อเสียงเนี่ย มันย่อยยับ เงินไม่มีหาได้นะ กับลำไยเนี่ย ร้องไปฮอดปี 71 70 ก็ยังพอหาได้ไปเรื่อยๆ แต่ชื่อเสียงเนี่ย มันย่อยยับซะเหลือเกินหรอก ขอบอก มันรับบ่ได้อ่ะ แม่นรับบ่ได้อ่ะ มันบ่ใช่อ่ะ ถ้าสิเว้าตรงๆ อ่ะ มันเป็นสิ่งที่เจ็บปวดอ่ะ แม่นรับบ่ได้อ่ะ มันบ่ใช่อ่ะ เสียจังไดอ่ะ มันมีค่าตกใจกลัวเด้เนี่ย ขนาดค่าเสียใจก็ยังมี อันนี้ค่าตกใจแหม ค่าตกใจอ่ะ ตอนคุณมาพูดเราก็ตกใจสิ ตอนดังมาเราก็ตกใจดังมา แล้วก็พอตกใจดังมาเราก็ใช้มืออาชีพมาช่วยเรา เราก็ต่อยอดมาจนบริษัทเราเริ่มเติบโตมา จากขี้ดินขี้ดอน จากค่ายอินดี้ภูธร ไม่มีฮอดเอ็มวี แต่ก่อนไม่มีเงินแม้จะกินข้าว ไปจ่ายค่ามาสเตอร์ เพลงสาวขาเลาะกับอดีตเคยพังก็จำสร้อยไป สร้อยก็ยังผ่อนเขาอยู่ เราลงทุนมาด้วยหยาดเหงื่อแรงกายของเรา แล้วคุณจะมาทำให้มันย่อยยับอย่างเงี้ย มันบ่ใช่อ่ะ แม่นว่ามันบ่ใช่อ่ะ แม่นรับบ่ได้ รู้จักบ่ แม่นรับบ่ได้ แบบนี้มันต้องเปิดศาลเด้ มันต้องเปิดศาล แม่นรับบ่ได้ มันเป็นเรื่องที่ยิ่งใหญ่มาก ตอนแรกข้อยคิดว่าข้อยจะปล่อยผ่าน เห็นไปซื้อทองให้ผู้ใดก็บ่ฮู้ ให้พ่อให้แม่ใดก็บ่ฮู้นะ ซื้อแหวนซื้อสร้อยให้ แล้วข้อยสิไปฟ้อง ฟ้องไปปุ๊บ ถ้าศาลเขาสั่งให้ต้องมาจ่าย ข้อยต้องไปขอถอดแหวนจากแม่จากพ่อมาอีก ข้อยคือสิเสียใจแทนแท้ ข้อยคือเฮ็ดกับผู้หญิงตัวเล็กๆ คนหนึ่ง ข้อยคือทำใจบ่ได้ ข้อยเป็นคนใจบุญสุนทาน ข้อยบ่อยากรังแกผู้หญิง ข้อยหยิกเล็บก็เจ็บเนื้อ ทั้งนี้ข้อยก็เว้าแฮงบ่ได้ ทั้งนั้นข้อยสิรังแก ข้อยก็เฮ็ดบ่ได้ ข้อยเฮ็ดบ่ได้ แม่นรับบ่ได้ สุดท้ายแม่นก็ต้องมาขึ้นศาล มาฟ้องร้อง มาจ้างทนาย เสียเงินอีก แม่นรับบ่ได้ สิเฮ็ดจั่งใดแม่น แม่นสิ โอ๊ย แม่นคิดบ่ออกตอนนี้ แม่นก็เลยสิฟ้อง 20 ล้านแล้ว มันแค่ผิดข้อตกลง แต่ว่าตอนนี้ทั้งหมิ่นประมาท 2 ปีกับปรับอีก 200,000 แล้วค่าเสียชื่อเสียง วงศ์ตระกูล ลูกเต้า ไปทำธุรกิจกะ เขาก็ต่อว่าอีก ไหทองคำนี่บ่ ไปขายปลาแดก เขาก็สิว่าปลาแดกข่อยบ่แซ่บ ทั้งๆ ที่ปลาแดกข่อยมันแซ่บ มันมีผลกระทบหมด แม่นรับบ่ได้ แม่นเสียใจมาก แม่นรับบ่ได้ แม่นเลยต้องฟ้อง ฟ้องพี่น้อง แม่นรับบ่ได้ ขอบอก